뜨거운 햇살이 쏟아지는 여름날, 강남의 고급 빌라 단지 하늘빌라에서 수많은 하객들이 모인 결혼식이 열리고 있었다. 하얀 천막 아래 정장과 한복을 곱게 차려입은 사람들 사이로 웃음소리와 음악이 흘렀고 샴페인 잔이 오가며 축하의 인사가 오갔다. 그때 그 화려한 장면과는 어울리지 않는 한 소녀가 빌라 입구에 나타났다. 그녀의 이름은 김지민 14살. 지민은 낡은 고무신과 바렌 티셔츠에 채소 바구니를 짊어진 채 먼지를 뒤집어 쓴 모습이었다. 하지만 그녀의 눈빛은 누구보다 강했고 분노로 차 있었다. 청아리라는 시골 마을에서 채소를 팔며 살아온 지민은 오늘 그 어떤 물건도 팔 생각이 없었다. 그녀는 오직 한 사람을 찾아 이곳에 왔다. 그녀를 버리고 떠난 여인, 그녀의 엄마 수진이었다. 지민은 조용히 바구니를 내려놓고 손등으로 이마의 땀을 훔친 뒤 입술을 꾹 다물고 안으로 향했다. 경비원이 다가와 막으려 했지만 그녀는 망설이지 않고 걸음을 내딛었다. 하객들 사이를 비집고 결혼식장이 열리는 정원 안으로 들어서자 모든 것이 잠시 멈춘 듯 조용해졌다. 하얀 드레스를 입고 꽃다발을 든 신부 수진이 단상 위에 서 있었고 옆에는 정장을 입은 신랑 도연이 서 있었다. 지민은 단상 앞으로 걸어가 단호하게 말했다. 그 여자는 내 엄마예요. 사람들이 웅성거리기 시작했고 어떤 이는 믿을 수 없다는 표정으로 고개를 저었다. 도연은 당황한 눈빛으로 수진을 바라봤고 수진은 순간 얼굴이 하얗게 질렸다. 그녀는 손에 든 꽃다발을 꽉 쥔 채 시선을 피했다. 지민은 옷 속에서 작은 은목걸이를 꺼냈다. 오래된 해바라기 펜던트가 달린 목걸이였다. 그 목걸이에는 분명히 이렇게 새겨져 있었다. 수진. 지민은 떨리는 목소리로 말했다. 이 목걸이는 제가 2살 때 엄마가 제 목에 걸어주고 떠난 거예요. 저는 할아버지와 함께 살아왔고 엄마가 어떤 사람인지 항상 궁금했어요. 하지만 오늘 알게 됐어요. 엄마는 이곳에서 새 인생을 시작하려고 저를 지웠던 거죠. 사람들의 시선은 수진에게 향했고 누군가는 그녀의 표정을 읽으며 수군거렸다. 경비원들이 다시 다가와 지민을 데려가려 했지만 도연은 손을 들어 멈추게 했다. 잠깐만 두세요. 아이 말부터 들어봅시다. 지민은 다시 입을 열었다. 엄마는 절 모른다고 할지도 모르지만 이 목걸이와 할아버지가 들려준 이야기는 거짓이 아니에요. 엄마는 절 두고 떠났고 저는 그 진실을 세상에 알리고 싶었어요. 수지는 아무 말도 하지 못하고 그 자리에 굳은 듯 서 있었다. 그 순간 결혼식의 음악도 멈췄고 모두가 숨을 죽이며 지민을 바라보았다. 그날 김지민이라는 이름의 소녀는 단 하나의 진심으로 한 여자의 과거를 드러내는 첫걸음을 내딛었다. 결혼식장에 울려 퍼졌던 말이 사라진 뒤 지민은 다시 조용한 골목길을 걷고 있었다. 그날 이후 수많은 시선이 그녀를 따라다녔다 하지만 그녀가 돌아간 곳은 화려한 호텔도 병원도 아닌 경기도 외곽의 작은 시골 마을 청아리였다. 아침 해가 막 떠오를 무렵 지민은 늘 하던 대로 부엌에서 김을 마르고 채소를 다듬었다. 삐걱거리는 나무문 사이로 한 남자의 목소리가 들려왔다. 지민아, 밥은 먹었니? 그 목소리는 그녀의 유일한 가족인 할아버지였다. 백발이 희고 얼굴에 주름이 깊게 패였지만 그 누구보다 따뜻한 눈빛을 가진 분이었다. 지민은 고개를 끄덕이며 말했다. 응, 할아버지 오늘 시장 가기 전에 밭에서 상추 좀 더 따올게요. 할아버지는 한참을 지민을 바라보았다. 아무 말 없이 잠시 후 작은 찬장에서 낡은 나무 상자를 꺼냈다. 그리고 조심스럽게 뚜껑을 열었다. 그 안에는 빛바랜 머리핀 하나가 들어있었다. 노란 꽃무늬가 그려진 작은 플라스틱 핀. 지민은 숨을 삼키며 그것을 바라보았다. 이건 내 아버지가 마지막으로 너에게 주려고 했던 거란다. 그날 밤 너희 엄마가 떠났을 때 네 아버지는 비를 뚫고 서울까지 너희 엄마를 찾으러 나갔지 하지만 그 길은 너무 미끄러웠고 결국 그는 돌아오지 못했단다. 지민은 조용히 핀을 손에 쥐었다. 작고 가벼운 물건이지만 그 안에 담긴 슬픔은 세상 누구보다 무거웠다. 할아버지는 담담한 표정으로 말을 이었다. 그때 너는 겨우 2살이었어. 울고 또 울던 너를 안고 있던 그 밤을 난 아직도 기억한다. 너는 엄마를 찾았지만 대답은 없었지. 그 후 너와 나는 이 마을에서 조용히 살아왔단다. 지민은 입술을 깨물었다. 그녀의 가슴 속엔 아직도 말 못할 감정들이 소용돌이쳤다. 그래서 저는 용서할 수 없어요.
할아버지. 그녀는 저를 버렸고 아버지를 죽게 만들었어요. 할아버지는 말없이 고개를 끄덕였다. 용서란 쉽지 않단다. 하지만 진실을 마주했다는 것. 그 용기는 아무도 흉내 낼 수 없어. 넌 그걸 해낸 아이야. 그 말에 지민의 눈가에 뜨거운 것이 맺혔다 하지만 그녀는 눈물을 삼키고 다시 일어섰다. 저 오늘도 채소 팔러 갈게요. 돈을 모아서 언젠간 아버지가 자랑스러워할 사람이 되고 싶어요. 할아버지는 손을 뻗어 그녀의 어깨를 토닥였다. 그래, 네가 어디에 있든 아버지는 하늘에서 널 지켜보실 거야. 지민은 그렇게 채소 바구니를 메고 다시 시장길로 향했다. 그리고 마음속으로 다짐했다. 다시는 아무도 나를 무시하지 못하게 만들 거야. 엄마가 버린 그 딸, 그 이름을 부끄럽지 않게 만들겠어. 그날도 시장으로 향하는 길 지민은 평소처럼 채소를 바구니에 담아 어깨에 맸다. 햇살은 따뜻했고 논밭 사이로 바람이 솔솔 불었다. 지민은 익숙한 길을 따라 청아리를 빠져나가 시내 쪽으로 가는 도중 그 길목에 위치한 고급 주택가 앞에서 멈춰서 섰다. 그곳은 지민이 항상 지나던 곳, 도연 회장의 하늘 빌라였다. 철제대문 너머로 보이는 정원은 늘 꽃으로 가득했고 흰 커튼이 드리워진 창문 사이로는 피아노 소리나 웃음소리가 간간히 흘러러 나왔다. 그 속에서 지민은 항상 같은 여인을 보곤 했다. 세련된 정장 고운 화장 높이 올린 머리. 그녀는 늘 단정하고 아름다웠지만 어딘가 차가운 느낌이 들었다. 지민은 처음에는 그저 스쳐 지나가는 사람이겠거니 했다. 하지만 어느 날 그녀의 목에 걸린 목걸이를 보고 숨이 멎을 뻔했다. 그것은 지민이 항상 가슴에 품고 다니던 해바라기 목걸이와 너무도 닮아 있었기 때문이었다. 지민은 손을 가슴에 올려 자신이 가진 목걸이를 꼭 쥐었다. 2개의 해바라기, 2개의 같은 이름. 설마 하는 마음이 점점 커져갔다. 그날 이후 지민은 일부러 그 집 앞에 머무는 시간이 많아졌다. 한 번은 그녀가 정원사에게 큰 소리로 화를 내는 장면을 목격했다. 작은 꽃 하나가 잘못 꺾였다는 이유로 그녀의 목소리는 높았고 얼굴엔 웃음기 하나 없었다. 지민은 마음속으로 중얼거렸다. 정말 부자들은 저렇게 사는 걸까? 그런데 그 순간 햇살에 반짝이는 목걸이가 그녀의 목에서 보였다. 해바라기 정확히 같은 모양 같은 크기. 그날 밤 지민은 잠을 이루지 못했다. 할아버지 그 여자가 혹시 정말... 할아버지는 지민의 어깨를 다정히 감싸며 말했다. 지민아 혹시라도 정말 그 사람이라면 너무 큰 기대는 하지 마라. 사람은 때로 자신이 버린 과거를 외면하며 사는 법이니까. 며칠 뒤 비가 내리는 어느 날 지민은 다시 하늘빌라 앞을 지나가던 중 젖은 길가에서 무언가를 발견했다. 젖은 흰 봉투 손에 들어오는 순간 차가운 물기 속에서 반짝이는 금빛 글자가 눈에 띄었다. 도연과 수진의 결혼식에 초대합니다. 지민은 한참을 그 자리에 멈춰 서 있었다. 수진 그 이름은 지민의 목걸이에 새겨진 이름, 바로 그녀의 엄마의 이름이었다. 지민은 젖은 손으로 목걸이를 만지며 조용히 중얼거렸다. 이제는 확신이 들어 그 여자가 맞아. 이건 우연이 아니야. 하늘은 맑았고 결혼식장은 더없이 화려했다. 서울 시내의 유명 호텔 루프탑 가든에서 도연과 수진의 결혼식이 열렸다. 하얀 천막 아래 꽃으로 장식된 무대 고급 한복을 입은 양가, 부모들 사진을 찍는 하객들과 웃음소리. 하지만 그 모든 가운데 한 아이가 조용히 그리고 단단한 발걸음으로 다가가고 있었다. 지민이었다. 오늘 그녀는 결심했다. 진실을 말하겠다고 아무도 모르는 과거를 세상의 한복판에 드러내겠다고. 지민은 양쪽 어깨에 맨 채소 바구니를 결혼식장 입구 근처 나무 아래 조용히 내려놓았다. 그리고 안으로 향했다. 하객들은 처음엔 그녀를 이상하게 쳐다보았지만 아무도 그녀를 막지는 않았다. 지민은 사람들 사이를 지나 결혼식 무대 앞으로 나아갔다. 도연과 수지는 하객들의 박수 속에서 손을 잡고 서 있었다. 신부는 순백의 드레스를 입고 행복한 미소를 띠고 있었다. 그때 지민의 목소리가 울려 퍼졌던 그 여자는 내 엄마예요. 순간 음악이 멈췄고 하객들의 시선이 일제히 무대 쪽으로 쏠렸다. 수지는 순간 몸을 굳히고 들고 있던 꽃다발을 떨어뜨릴 뻔했다. 도연은 놀란 눈으로 수진을 바라보았다. 지민은 조용히 가슴속에서 목걸이를 꺼내 들었다. 해바라기 펜던트가 달린 오래된 은목걸이. 이 목걸이 엄마가 절 두고 떠날 때 제 목에 걸어준 거예요. 제게 남긴 마지막 물건이에요. 하객들 사이에서 웅성거림이 커졌고 몇몇 사람들은 설마 하는 표정으로 수진을 바라보았다. 수진은 고개를 돌렸다 하지만
이미 늦었다. 지민은 단상 위로 다가가며 말했다. 저는 김지민 14살이에요. 어릴 때 엄마가 절 두고 다시는 돌아오지 않았어요. 그리고 오늘 여기서 엄마를 다시 보게 될 줄은 몰랐어요. 경호원들이 다가와 지민을 데려가려 했지만 도연은 손을 들어 막았다. 잠깐 아이 말부터 들어봅시다. 그의 목소리는 차분했지만 그 안엔 단단한 의심이 담겨 있었다. 수지는 떨리는 손으로 드레스를 움켜쥐었고 시선은 여전히 지민을 피했다. 지민은 떨리는 목소리로 말했다. 엄마 왜 저를 버렸어요? 왜 아빠를 떠나 다른 삶을 선택했어요? 왜 아무 말도 없이 사라졌어요? 그 순간 수진의 얼굴엔 눈물이 맺혔고 결혼식장은 더 이상 축복의 장소가 아니었다. 진실이 드러나는 순간 모든 사람들의 마음에도 균열이 생겼다. 결혼식장은 여전히 정적에 휩싸여 있었다. 하객들은 어색한 표정으로 서로를 바라보았고 누군가는 조용히 자리를 떴다. 꽃잎이 바람에 흩날리듯 행복해 보이던 결혼식은 흔들리고 있었다. 단상 위에서 지민은 계속 서 있었다. 두 눈은 붉게 물들었고 목소리는 떨리고 있었지만 그 안에는 분명한 진심이 담겨 있었다. 수지는 아무 말도 하지 못한 채 그저 고개를 숙이고 있었다. 그러다 도연이 조용히 입을 열었다. 수진 씨, 이 아이가 말하는 게 사실입니까? 그의 말투는 차분했지만 그 안엔 실망과 분노가 숨어 있었다. 수지는 입술을 꽉 깨물더니 고개를 들고 겨우 말했다. 그 아이가 착각한 것 같아요. 저는 그런 적 없어요. 저는 그런 아이를 본 적도 없고요. 하지만 그 순간 지민은 주머니에서 무언가를 꺼냈다. 목걸이였다. 해바라기 모양의 오래된 은목걸이? 그 안에는 분명히 한글로 새겨져 있었다. 수진, 이 목걸이 엄마가 제게 직접 걸어준 거예요. 할아버지도 기억하시고 우리 마을 사람들도 다 알아요. 지민은 손으로 목걸이를 높이 들었다. 햇살이 그 위에 비치며 은빛이 반짝였다. 수지는 본능적으로 자기 목을 만졌다. 그녀가 지금도 차고 있던 해바라기 목걸이, 두 개의 목걸이는 마치 쌍둥이처럼 닮아 있었다. 하객들 사이에 다시 웅성거림이 퍼졌다. 한 할머니가 중얼거렸다. 목걸이까지 같으면 그건 그냥 우연이 아닐 텐데. 도연은 조용히 수진 쪽으로 다가갔다. 그리고 말했다. 수진 씨, 이 아이가 왜 이런 얘기를 하겠습니까? 정말 모르는 아이입니까? 수진은 떨리는 손으로 드레스를 움켜쥐고 있었다. 그러다 무너진 듯 무릎을 꿇었다. 울음을 참으려 애쓰던 그녀는 결국 조용히 입을 열었다. 맞아요. 그 아이는 제 딸이에요. 결국 그녀는 진실을 털어놓기 시작했다. 무릎을 꿇은 수진의 어깨가 떨리고 있었다. 그녀는 더 이상 숨길 수 없다는 듯 조용히 고개를 숙였다. 맞아요. 그 아이는 제 딸이에요. 제가 두고 떠난 아이예요. 순간 결혼식장 안은 숨소리 하나 들리지 않을 만큼 고요해졌다. 누군가는 입을 틀어막았고 도연은 굳은 얼굴로 그녀를 바라보았다. 수지는 천천히 입을 열었다. 18살에 저는 청아리라는 시골 마을에서 살았어요. 그곳에서 순진하고 착한 남자 하나를 만났죠. 그가 바로 지민이 아버지였어요. 우린 사랑했고 아무도 모르게 함께 살기 시작했어요. 그땐 가난했지만 지민이 태어나고 나서부터 저는 점점 불안해졌어요. 울퉁불퉁한 흙길 낡은 초가집, 한여름에도 선풍기 하나 없는 방. 처음엔 이 아이를 안고 있으면 모든 게 괜찮을 줄 알았어요. 하지만 시간이 갈수록 제 안의 욕심이 커졌어요. 어느 날 도시에 사는 한 남자를 만났어요. 잘생기고 돈도 많고 제게 도시에서의 삶을 약속했죠. 저는 그 유혹을 이기지 못했어요. 어느 비 오는 밤 지민이 2살 되던 해 저는 그 아이를 재운 뒤 아무 말 없이 떠났어요. 그리고 그날 밤 지민이 아버지는 저를 찾으러 비를 맞고 오토바이를 몰고 나갔다가 도로에서 미끄러져 그 자리에서 수지는 말을 잇지 못하고 눈물을 흘렸다. 할아버지는 아이를 키우는 동안 저를 한 번도 찾지 않았어요. 저도 그동안 돌아볼 용기가 없었어요. 이 목걸이 지민이 태어날 때 제가 맞춘 거예요. 하나는 제게, 하나는 그 아이에게 남겼죠. 그 이후 저는 도시에서 새 삶을 살았어요. 지민을 떠올릴 때마다 제 안에 있던 죄책감이 저를 덮었지만 저는 외면했어요. 지금까지 모른 척하며 살았어요. 수진의 고백이 끝났을 때 하객들 중 많은 이들이 눈시울을 붉혔다 하지만 그 누구보다 마음이 찢어질 듯 아픈 사람은 지민이었다. 그녀는 아무 말 없이 그저 어깨를 떨며 목걸이를 꼭 쥐고 있었다. 그 순간 도연이 조용히 말했다. 이 결혼은 여기서 멈춥시다.
도연은 단상 앞에서 천천히 뒤를 돌아섰다. 결혼식장을 둘러보며 그의 눈빛은 냉정하고 단호했다. 이 결혼은 여기서 끝입니다. 그 한마디에 장례는 술렁였다 하객들 사이에서 나직한 한숨과 수군거림이 퍼졌다. 수지는 무릎 꿇은 채 고개를 들지 못했다. 입술은 파르르 떨렸고 눈물은 멈출 줄 몰랐다. 지민은 가만히 그녀를 바라보고 있었다. 화려했던 드레스는 구겨지고 화장도 눈물에 번져 있었다. 그러나 지민은 측은함보다 더 깊은 상처를 느꼈다. 엄마라고 부르고 싶지 않은 그 사람 하지만 피는 속일 수 없었다. 지민은 천천히 앞으로 걸어 나왔다. 모든 시선이 그녀를 따라 움직였다. 그녀는 수진 앞에 멈춰 서서 낮고 또렷한 목소리로 말했다. 나는 당신을 미워했어요. 날 버리고 떠난 그날부터 아빠가 돌아오지 못한 그 밤까지 지금 이 순간까지. 하지만 지금은 알겠어요. 당신이 얼마나 비겁했는지도 얼마나 약했는지도 당신은 엄마가 아니라 그저 한 사람일 뿐이에요. 수지는 고개를 들었다. 눈물이 고인 눈으로 지민을 바라보았다. 하지만 지민은 시선을 피하지 않았다. 내가 바라는 건 용서도 그리움도 아니에요. 나는 내 삶을 살 거예요. 더 이상 당신의 그림자 아래 있지 않을 거예요. 지민은 그렇게 말한 뒤 목걸이를 다시 옷 속에 넣었다. 그리고 단상에서 내려와 할아버지 쪽으로 걸어갔다. 할아버지는 조용히 그녀의 손을 잡아주었다. 잘했다 지민아, 넌 누구보다 강한 아이야. 그렇게 지민은 다시 바구니를 들고 결혼식장을 떠났다. 등 뒤에서 수진의 흐느낌이 들렸지만 그녀는 돌아보지 않았다. 그리고 마음속으로 다짐했다. 나는 이제 내 이름으로 살아갈 거야. 결혼식이 끝난 지 며칠 뒤 청아리의 여름 하늘은 유난히 맑았다. 지민은 새벽부터 일어나 할아버지와 함께 밭일을 도왔다. 그리고 채소 바구니를 메고 시장으로 향했다. 마을 사람들은 조용히 지민을 응원했다. 그녀가 어떤 아이인지 이제 모두 알고 있었다. 시장 아주머니는 지민의 손에 떡 한 조각을 쥐어주며 말했다. 지민아, 넌 진짜 대단한 아이야. 네가 자랑스러워. 지민은 고개를 숙이며 작게 인사했다. 감사합니다. 저 더 열심히 할게요. 지민은 하루하루 공부도 일을 병행하며 지냈다. 밤이면 할아버지와 함께 책상 앞에 앉아 수학 문제를 풀었고 글씨를 또박또박 써 내려갔다. 지민의 목표는 장학금을 받아 서울에 있는 고등학교로 진학하는 것이었다. 그녀는 알고 있었다. 누구도 대신 이 삶을 살아주지 않으며 자신의 두 발로 걸어야 한다는 것을. 한편 수지는 조용히 도시에 남았다. 모든 인맥이 끊기고 그녀는 작은 반지 앞방에서 일용직을 전전하며 살기 시작했다. 매일 새벽 작은 식당에서 그릇을 닦으며 수지는 생각했다. 지민의 눈동자 그 안에 담긴 상처와 분노, 그리고 묵직한 침묵. 그건 자신이 만든 것이었다. 수지는 틈날 때마다 근처의 보육원에서 봉사를 했다. 그곳 아이들을 보며 지민을 떠올렸고 작은 것이라도 다시 돌려주고 싶었다. 그러던 어느 날 청아리에 작은 소포 하나가 도착했다. 보낸 이는 없었지만 그 안엔 작은 쪽지와 함께 헌책 몇 권과 편지 한 장이 들어있었다. 지민아, 많이 미안하다. 이 말밖에 할 수 없는 내가 너무 작고 초라하게 느껴진다 하지만 언젠가 너의 마음이 조금이라도 가벼워지길 바란다. 그날까지 나는 멀리서 널 응원할게. 지민은 그 편지를 할아버지와 함께 읽었다. 그녀는 아무 말 없이 편지를 접어 책상 서랍 깊숙이 넣었다. 그리고 속으로 중얼거렸다. 응원은 필요 없어. 하지만 나도 언젠가 웃으며 살 수 있겠지. 가을이 성큼 다가온 어느 아침 지민은 할아버지가 다려준 셔츠를 입고 새로 산 운동화를 신고 집을 나섰다. 가방 안에는 연필과 지우개, 그리고 아버지가 남긴 작은 머리핀이 들어있었다. 오늘은 시에서 주최하는 장학재단 모의시험 날이었다. 시험을 통과하면 도시의 특성화, 고등학교에 입학할 수 있는 기회를 얻는다. 시험장은 시내의 큰 학교였다. 익숙하지 않은 풍경, 낯선 아이들, 화려한 가방과 고급 필통 지민은 주눅 들지 않으려 애썼다. 시험지를 받자마자 그녀는 깊게 숨을 들이쉬었다. 그리고 아버지를 떠올렸다. 아빠 지켜보고 계시죠? 지금부터 제가 해볼게요. 지민은 문제 하나하나를 집중해서 풀었다. 한 칸 한 칸 정직하게 마음과 손을 다해 시험이 끝난 후 지민은 정문 앞에서 기다리고 있던 할아버지를 보고 달려가 안겼다. 할아버지, 저 잘 본 것 같아요. 아빠도 분명 웃고 계실 거예요. 할아버지는 말없이 지민의 머리를 다정히 쓰다듬었다. 몇 주 뒤 학교로부터 편지가 도착했다.
하얀 봉투를 여는 손이 떨렸지만 지민은 용기를 내어 펼쳤다. 합격을 축하합니다. 장학금 수혜 대상자로 선정되셨습니다. 지민은 순간 말을 잃었다. 할아버지는 편지를 들고 웃으며 말했다. 이제 넌 정말 스스로 해냈구나. 아빠가 가장 자랑스러워할 거다. 그날 밤 지민은 책상 앞에 앉아 머리핀을 조용히 꺼냈다. 그리고 그 옆에 오래된 해바라기 목걸이를 내려놓았다. 그녀는 목걸이를 가만히 바라보며 말했다. 엄마, 당신은 더 이상 제 인생을 지배하지 않아요. 하지만 저도 당신을 영원히 미워하지는 않을게요. 바람이 창문 사이로 불어왔다. 해바라기 목걸이가 작은 소리를 내며 흔들렸다. 몇 년 후 지민은 장학생으로 대학에 진학했다. 그리고 방학마다 마을로 돌아와 아이들을 가르치고 밭일을 도왔다. 수지는 여전히 조용한 곳에서 아이들을 위한 봉사를 계속했다. 그녀는 더 이상 무언가를 바라지 않았다. 다만 언젠가 딸이 웃는 얼굴로 자신을 바라보길 바랄 뿐이었다. 청아리의 해바라기 밭 앞 지민은 혼잣말처럼 중얼거렸다. 아빠, 저는 이제 정말 괜찮아요. 바람에 해바라기들이 천천히 고개를 끄덕였다. 지민은 서울 기차역 앞에 조용히 서 있었다. 손에는 장학금으로 받은 새 가방, 그리고 가슴에는 여전히 해바라기 목걸이가 걸려 있었다. 기차가 도착하기 전 그녀는 마지막으로 하늘을 올려다보았다. 언젠가 이 목걸이를 다시 누군가의 손에 쥐어줄 날이 올까? 그것은 아직 알 수 없지만 지민은 알았다. 이제부터 진짜 인생이 시작된다는 것을. 이야기를 마치고 나니 마음 한구석이 뭉클해집니다. 가난이라는 배경 속에서도 꺾이지 않는 아이의 의지어머니에 대한 복잡한 감정, 그리고 성장해가는 한 소녀의 여정은 우리 모두가 삶에서 한 번쯤 마주하는 진실과 닿아 있습니다. 우리는 때때로 상처받고 때때로 용서하지 못하지만 결국 앞으로 걸어나가는 것이 진정한 용기라는 걸 지민이 보여주었습니다. 이 이야기가 여러분의 마음에도 작은 울림이 되었다면 좋아요와 구독 잊지 마시고 여러분의 생각을 댓글로 들려주세요. 지민의 새로운 이야기가 펼쳐질 두 번째 이야기도 곧 이어집니다. 기다려주세요.